7 দিনে যখন বুয়াই আইলো না, তার কোন দিন আইবো? আর 8 মাসেও হয়তো নাও আইতে পারে। তে আর যাও বুয়াই, আর যেতা আনছো টিফিনো বুয়াই বাড়ি ঘর তো না। ভাইসাব, আপনে দেশো আইছইন, দেখবা নে। চাচায় তাইনর যা সম্পত্তি আছে, ফুয়ার নামে দিলাইছইন, তুমার নামে কুন্তাউ রাখছইন না। ই মানুষটা ইমলা তো আছলা না। ই জাগার সম্পদর লোভো পড়িয়া কি জাত মানুষটারে কিতা করছে। আচ্ছা যাও, বুঝমু নে, আইছি ফজর আলী ভাই। দেখবা নে, দেশো আইছইন তো। Face to face বইলে তো কিছুটা বুঝবা না নি। ওরা ভাই, বুঝার দায় আইছি, আর ই কিতা, ইতা তামশা তো ভালা লাগে না, জাগা জমিন লইয়া। ভালা অইছে, আপনে আইছইন, ভালা অইছে। বাহ, আপনে আইছইন, ঠিক আছে, লন্ডনী ভাইসাব, দেখবা নে, অউ যে বেটা তো ফুয়ারে সকলতা দিলে না, আর ফুয়ায় তো যেটা মনে হয় পেট একটা মোটাই বানাইছে, বুঝছো নি, খাইতে খাইতে। হকল টেকা দিয়াও এক পেটউ বানাইছে মনে হয়। হ্যাঁ, দেখবা নে তো। খায় আর ঘুমায়, ও তো ভাই, আর আপনার কথা তো সবসময় আমরা মাতি, কেনে মাতি? আপনে তো কষ্ট কররা এই দেশো। তাইন পারতা না একটা ফোন দিয়া আপনার খবর লইতা? কেন অবশ্য ঠিক। আমরা লইলা নাই ভাই, ওই তো লই। বেটা দুনিয়ার বিষয় না তো, জানো না তো। টেকা পাইয়া, সম্পত্তি পাইয়া, তোমরা তো কম বেশ ফোন দেই, টেকা পয়সা দিয়ে সাহায্য করি। কিতাতে ইতা একটু খেয়াল রাখতা পারছো না। আমরা ভাই, আপনার চাচার আমরা ফ্রেন্ড, বুঝছইন নি? ঠিক আছে, আমার চাচা তো তোমরার কারণে তো আমার চাচার মন থাকি করলাম বালা, তোমরার বিশ্বাসর উপরে। তোমরা তো আমারে ফোনও কইরা। এর লাগিও তো ভাই কইরাম। আমরা তো সবটা কই বা, এর লাগি তো কই নিজের মানুষ মনে কইরা। আমরা লাগে, আমরা লোকে খেয়াল করেন করি। তোমরার লগে আছি মায়া একটা আছে। আচ্ছা ভাই, চাচা দেখবা এনে। আমি আমার চাচারে কই না পৌঁছাই। বুঝছি, ও খোঁজা নিলে দি করো, আপনার প্রতি মায়া আছে, ওইদিকে তো সবসময় খোঁজ খবর রাখি। আপনার কথা সবসময় আমরা মাতি। চাচা তো তারা আচ্ছা, কিতা খবর? রামদু মোহন নি? ওই রামদু মোহন, সিজন তো বালা, উরুসও চলে, চাইরঙ্গা এই সেই আগর বাগর চলে। তামশা তো আছে। ওই, তারা এরা মিলে। যা আছে। তাহলে এরা মিলে দেখবার গান প্রতিদিন আছে। ও, তা কিছু দরকার, মাইন্ড ফ্রেশ করি আইছি তো। আইছি সব তো পাইবা নে, আমরা আছি তো। আমরা আছি, চিন্তা করেন না জানি, এটা সব তো পাইবা। ও, তা ব্যবস্থা করে। আরে বাহ। ভাইসাব, আইউক্কা আমরার বাড়ি। আপনারে দেখার লাগি আমার বইন পাগল অই গেছে। দিন দেখিয়া মনে অয় এখন 20 বার সাজিছে। কুন বালা যাইতা, আমারে ফোন দে, "এ ভাইসাবরে কুন বালা আনরা, এতে আমি দেখতাম", পাগল অই গেছে। আইবা, ওই রে, বহুত দিনে তাইরে তো দেখছি না। কিলা অইছে তাই? ভালা আছে? সুন্দর অইছে, দেখবায় নে, গেলে দেখবায় নে। ওই আমিও দেখছি। ওই জানে টানে। তাইও জানোইন? হ্যাঁ। আচ্ছা, বুঝছইন নি? অপেক্ষা করো। গিয়া এক চক্কর মারি আই, বেড়াই, বেড়াইলো। দিলওয়ার, দিলওয়ার, কই বে, দেখিয়া যাই, এনে আইছি। ওই দিলওয়ার, বাড়া। কতদিন খালি সাজবে, খালি মাখবে, ওই যে, তাই নাকি? ইয়াল্লা, ভাইসাব, আপনার লাগি সারাটা দিন ধরি আমি বার চাইরাম। আপনে আইছইন, খুশি অইছি। আইও, ভিতরে আইও। ভিতরে আইও। আইও, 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 ভাইসাব, আইও। মায়া, হয়। কারণ থেকে আমরা বাড়িতে আইছি, হ্যাঁ? ওই সপ্তাহ ছাড়িয়া। ডাইরেক্ট আইনা আমরা বাড়িতে আইলা। সপ্তাহ ছাড়িয়া আইছি, দেখা যাউক বাদ বাকি কিসমতে কিতা। সত্যি কি মনে হচ্ছে? ভাইসাবে দিকে আরেকজনরে লইয়া চক্কর দে। কথাটা তো আব্বারে কওয়া লাগবো। তোরা এক জারা তো রইছে, দিলাই। ওরে বাবা। কিতা বেটা? খবর আইছইন নি, ভাইসাব নু দেশো আইছইন। এ? ভাইসাব দেশো আইছইন। আমি দেখিয়া আইছি অখন। কুনানো দেখিয়া আইছি তুই? অত তো তারার বাড়ির সামনে দেখিয়া আইছি। লগে কারে পাইছি জানো নি? চিকনারে আর ফজর আলীরে লগে পাইছি। আর কারে? ও, অগুনতে তো বেটা আমার ফুয়াগুতারে নষ্ট করের। আমার ফুয়া আসলে খুব ভালা। অগুনতে নষ্ট করের তুমার ফুয়ারে। লগে, ভালা, ভালা। লগে দিলবারও। দিলবার থাকবো তো, যার যে খাইছলত। তুমি দিও, দিও, কাতাইলা। তুমার ফুয়ারে থইয়া তুমি বাইর ফুয়ারে ফাটাইছো বিদেশ। আর হে আইয়া দেশো ডই ডই করি ফুয়াইন লইয়া আর ফুড়িন লইয়া ঘুরের নানি। আমার ফুয়া, আমার ফুয়া কইছলায়। অন দিছে নি মুখর মাঝে একবারে আমার ফুয়া? দিছে না। আমার গাদা ফিটলে কুনুদিন গুড়া অয় না। ওই, তুমার গেছে আইবো। আইবো কুন সময়? শূন্য অইয়া তুমার টান আইবো না কিতা? তো আমার মরার উপরে নমনো মাটি, সমনো মাটি। আমি কুনু বেটার ফুয়া নি গো, বেটার ফুয়া তো বেটার ফুয়া তো হগু, ঠিকউ আছে। এ বেটা। একবার তো আমার ফুয়ার কথা ভাবছো নি? অত বড় ফুয়া যে অই গেছে। আচ্ছা, তুমি বুঝো। এটা ও ফুয়ার লাগি হলতা করে। তার মা বাপ নাই। যদি তার মা বাপ থাকতো, তো তারে কত আদর সোহাগ কইরা বড় করলো না। আর তুমি মা বাপ থাকিয়া কিতা করছো আমার ফুয়ারে? মা বাপর অভাবটা তো আমি পূরণ করছি তার। আচ্ছা। তো ফুয়া করছে কিতা? যদিও আইয়া ও চামচাইন্তর কথায় উঠি যায়, ও চামচাইন্তে তো নষ্ট করে, নাই তো অতদিন যে আমার ফুয়া গেছে, কত টেকা তুমারে দিছে? কত টেকা দিল নে? কত টেকা দিছে? দিছে নি? দেখ না, তারপরে আমার না, খবর বার্তা নিছে তুমার? লন্ডন তো আইছে বেটা, খবর বার্তা আইছে না। লন্ডন থাকি আইছে খালি হাতে, আগে কই আইয়া চাচা চাচিরে দেখতো, ভাইরে দেখতো। না দেখিয়া হে ফুয়াইন লইয়া উঠতে আড্ডা দেয় বাড়িত, না নি? বেটা এখনো ফুয়া ফুয়া করে। আমার ফুয়া ঠিকই আইবো। যাও, যাও ঘরো যাও। এই, বালা যাও, ঘরো যাও। ঘরো যাও, ঘরো যাও। আমরা বালা নাই। আইবো আমার ফুয়া, আইবো। বালা। বেটার ফুয়ারে গাদা ফিটলে কুনুদিন গুড়া অয় না, আর গুড়া ফিটলে কুনুদিন গাদা অয় না। দুধ গলাই দেখা যাও কইছি। আইও, আইও, আইও। অখন তো মাথা নষ্ট অইবো, যেন মেনে কইবো না। আয়। লাল মিয়ার মা কই? দেও, দেও, বাজারর ব্যাগ দেও। বাজারো যাইতাম। বাজারর ব্যাগ ইগু ছিড়ি গেছে, পারলে 10 টেকা দি ব্যাগ একটা লইও, লইয়া বাজার কইরো। বরাবর তুমার তেগাউরামি গেল না। আজকে আমার ফুয়া আইছে লন্ডন থাকি, কিন্তু তুমার তেগাউরামি আরো বাড়ি গেছে। হুনিলিছো তো এখান। আমার ফুয়া যেনে বিকালে আইবো, খাইতো নায় নি? অত তো মাতবার কাম নাই, 10 টেকা দি বাজার থাকি ব্যাগ একটা লইয়া গিয়া বাজার কইরো। এ বেটা লাল মিয়া, ও ভাই আস না কেনে বারইয়া? ও ভাই আয়। কিতা আব্বাজান কইন? তোর ভাইসাব আইছে তো লন্ডন থাকি, বুঝছো তুমি? বিকালে বাড়িত আইবো। তোর ভাইয়ে দেশো থাকতে দেখতে না নি? আগে তোর কই মাছ। আসলে আব্বা, আগে মায়া আছিল, অখন মায়া রইছে না। বেশি বুঝাত যাইস না। আর তাইন ফেদাইতে ফেদাইতে একবারে শেষ অই যিবা। বেশি বুঝাত যাইস না। ঘরখানতা যাও, বালা কথা কইরাম। যাও ঘর। তোর ফুফুর আতর রান্দা হে ভালা পাইতো, পছন্দ করতো। তোর ফুফুরে লইয়া, আচ্ছা। রান্দা খাওয়াইতে অইবো। আর আমি বাবা, যাইরাম। আইরাম, জলদি যা রে পুত। আচ্ছা, আমি ফুফুরে লইয়া আইরাম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই যাইতায় বা? দেখাত যাইমু নু। ও। হুনলাম বা চাচা, আপনার ভাতিজা আইছইন লন্ডন থাকি, কিতা দেখা অইছে নি? দেখা অইবো, অইবো বা। ইয়া আল্লাহ রে বা, বুঝলাম না রে বা, চাচা, নিজর ফুয়ারে আইজ কইয়া আপন ভাতিজারে দিলায় রে বা, বুঝলাম না। এটাও লন্ডন থাকি আইলো, মাইনষে কয় দেখা মনে অইছে না, না কিতা। না বেটা, ইতা চিন্তা করার কিচ্ছু নাই। আইবো নে, ও আইবো। ও আমার অইলে আইবো না নি? আইবো। আচ্ছা, ঠিক আছে। আচ্ছা, আচ্ছা, আচ্ছা রে বাবা। ওয়ালাইকুম সালাম। দেখলায় নি বা, বেটায় ফুয়ারে থইয়া রে বা, ভাতিজারে লন্ডন দিলা। আইজ অউ ভাতিজায় বেটারে দুঃখ দেয় রে বা। কিতা বুঝতায় মানষর যে অবস্থা। ইয়া। আমার ভাই, আইবো। আমি তুমার কিতা গো? ভাইপুত। লন্ডনি তুমার ভাইপুত, আর আমি তুমার ভাইপুত। না, তুইও ভাইপুত। অয়, ইন্নু লন্ডন তো নাইছইন, আর আমি তো দেশি। না রে পুত, না, না। ইয়া আল্লাহ রে পুত। তোর বাপ গেছে নি বাজারো? তুমার ভাইপুত আইছইন, বাপ, আমার আব্বাজি গেছইন বাজারো, বাজার করি আনতা, বড় বড় মাছ, রউ, কাতলা, ইলিশ লইয়া আইতা গেছইন, বুঝছো নি? আর আমার তো গো মায়ার কিতা, বুঝছো না? আমার বাপে হকলতা বেচিয়া দিছইন বেটারে লন্ডন পাঠাইয়া। আর ও বেটা দের বেটারে বস্তা বইরা, বুঝছো নি? ওই জি। ওয়ালাইকুম সালাম। করাত আলী কই? বাজারো গেছইন। সবটা কথা ঠিক মতন কইয়া দিছো নি? কইয়া দেওয়া লাগতো না, তুমার ভাই কথা ভাই তুমি জানো। তারা ভাই বোন সকল। এ, তোরে খেসমু ধরিয়া। বুঝছো নি, ইনশাআল্লাহ। চা খাবো, ভাই। নৌকাখান তো আমার কইটা কে নিল, আল্লায় জানে, কও চাই। হ্যাঁ? বইটা। এ, ওরা তাহলে নিবে র। তো নাই নিবে। আইও, আইও রে ভাই। কিতা করছো ভাই? আরে, তোরে তো, তোর কাছে ফুয়ারে পাঠাইতাম আছলাম। বুঝছত নি? বল, আমি আই। আইও, আইও। তো মনর সুখে গান গাইরে না রে ভাই রে, দুঃখেও গান গাইরে। এ নাই বুঝরাম, কিতা করবে? খবর কিচ্ছু জানোস নি? খবর জানি। ওই, ওই তো ভাতিজা নু দেশো আইছে। আইছিল নি বাইরে করে? দেখছে নি আইয়া? আইছে না রে। ইয়া, এই কিরা? চিন্তা করিস না রে ভাই। না আইয়া যাইবা কই? শেষমেশ তো ঘুরি ঘুরি তুই এক রক্তর চান। চামচা লাগাল পাইছইন তোর ভাতিজার, বুঝছত নি? ও এর লাগি হে একটু সমস্যা, বুঝছত নি? হুন রে ভাই, ভাইয়ে, অউ ফুয়ারে ফাটাইয়া দিমুনে, 5000টা টেকা দিস, আমার ফুয়ার লাগি কিছু খরচ করি আইন না তুই। বুঝছি। যেদিন ও বাড়িত আয়, আমার ফুয়ায় খাইবো নে। ও ফুয়া, ও ভাতিজার লাগি বানতা, ইতার লাগি চিন্তা করিও না, টেকা 5000 কইছো। দোনাইবা থাকতে টেকতা নায়, দিও ফুয়া ফাটাইয়া। দিমুনে 5000, আরো বেশি দিমু। কিতা করবে, দুঃখ করিস না, কিতা করবে। না, দুঃখ কররাম না, আমার ফুয়া আইবো তো, আইবো, আইবো, নিজর ফুয়ারে দিতায়। ই জাগা জমিন বেচা লাগলো নে নি? হকলতা পয়সা বাড়িতে উঠি গেছো। এ ভাই, তোরে তো আমি সবতা কই। সবতা তো তোর কইরা তো আমি জানি, হকলতা তো আমারে শেয়ার করছ রে ভাই। বুঝছি, তুই তো আর কুনুদিন কইছত না ভাই, ইলাখান কেউ কইছেও না, আর কওয়ার তো আমি যাইরাম না। ইগু আমার ফুয়া, ইগুর মাও নাই, বাপও নাই, বুঝছত নি? ইখান তো নিজে বুঝলে রে ভাই। মা বাপ থাকতো, তে তো একটা কথা আছিল। অঙ্কু মা বাপ নাই, আমি আমার ফুয়ারে আমার মতো করি তৈরি করছি। অখন মাঝে যুদিন মনো করিলা, পাছে লোকে কিছে কাম কইরা যুদিন কাম করিলায়, না, কিচ্ছু তখন তো রে ভাই কিচ্ছু করার নাই। হাছা কথা কইছত রে ভাই। অখন ইতা বাদ দিয়া, আচ্ছা রে ভাই, 5000টা টেকা দিলে আরো দেখ নৌকার বইটা পাইরাম না বে। ইটা উঠতে উঠতে হালাইছইন কেন? হালাই দিছইন। এ রই। কিতা করবায়? তাড়াতাড়ি লুটতে আইন। আও ভাই, বাইর যাও। আর ফুয়াইগুরে কিলা ফিরাইয়া আনা লাগে, ই ব্যবস্থা আমি করমু নে। জানাই ভাই, ইটা ওষুধ জানোই। বুঝছো নি? নিজর চকুর দেখা তো কত কষ্ট তুমি করছো। ও ভাই, হুন ভাই। কও ভাই। তোর তো জানা ও কিতা কও, ইখান তো কইরাম। জাগা বেচিয়া ফুয়ারে দিলাম ফাটাইয়া। অঙ্কু ফুয়ার মনর মাঝে মনো কয়, কেউ জাগা জমিন নিয়া কুন্তা দিলাইছে আরাইয়া। তুই রে ভাই পারস যুদিন ফুয়া গুতারে বুঝাই। চিন্তা করিস না ভাই, করাত আলী ভাই, চিন্তা করিস না, আয় ভাই। আপনারে দেখবার লাগি ভাইসাব জানইন না, কত মানে অপেক্ষা কররাম যে আপনে কবে বাংলাদেশো আইবা, কবে বাংলাদেশো আইবা আর কি, বুঝছইন? ইয়া, আসলে সত্যি কথা, তুমার কারণেউ বাংলাদেশো খালি আমি আইছি। দেখো, আমি চিন্তা করি, আমি বাড়িত উঠছি না গিয়া, আমি তুমার বাসাত আইয়া খুব মায়া তাই না? ভাতিজা নি বেটা? অয়, ভালা আছইন চাচা? ভালা আছইন? আছি তো বেটা। ও বেটা ভাতিজা, আইজ এক সপ্তাহ আইলায় দেশো, বাড়িত গিয়া চাচারে দেখছিলায় নি? কিতা কও বা চাচারে দেখতাম? কেনে বা? সবতা হুনলাম, তান ফুয়ার নামে সবতা দিলাইছইন জাগা জমি। কিতা কও বেটা? লন্ডন থাকি খবর পাইলা, বাংলাদেশো আইও, আমার ভাইয়াইন্তে আমারে কইরা বন্ধু। বাদ দিয়া, ইটা ঠিক করছো না রে বা, তুমার চাচা বুঝছো নি? তুমি হকলতা জানো না রে বা। এই বেটা, তুরা কিতা জানো, কিনা ভাই না, হকলতা জানো না। আচ্ছা, আপনার খবর সবর ভালা নি তে? আমার খবর কইও না চাচা, কইরাম। তুমারে কিতা বেটা লাগাইছইন নি? বাউরে বা, হকলতাত খালি নাক গলাইও না। ভাতিজা, তুমার চাচায় তুমার কথা হুনিয়া বাজার থাকি মাছ আনছইন, কততা যে আনরা, কেউর গেছে টেকা ধার কইরা নিরা, বুঝছো নি? যারা তনকু বুঝরায় না নি কি অবস্থার মাঝে আছইন। আচ্ছা। অত মায়া বেটা, হুরু থাকি বড় করছইন তুমারে, তুমার মা বাপরে বাবা মরি গেছলা, তুমি ইতা দেখছো উঠছো না, বুঝছো নি? দেখলে তুমার টান নাই, বুঝছো নি? আর অউ চাচারে তুমি কইরায়, চাচা সম্পর্কে। কইতা? ও চাচা। এ রে বা, হকল খানো চাচামি কইরো না, বুঝছি? হুনো রে চাচা, তুমার ধন নাই, পরার ধন লইয়া টানাটানি কইরো না। এ রে, হকল খানো আত দিও না, অনো বও। হ্যাঁ? আমরা আত দেই না রে বাবা, বালা কথা মাতি। এ বেটাইন, ভাই ভাতিজা আইলে বালা বুদ্ধি দেইন। তুরা তো খালি কুবুদ্ধি দেও, আমি টের পাইরাম। আর ভাতিজা গুতা লন্ডন থাকি আইছে। একটা দিন ফোন করছে নি তার চাচার গেছে? জিগাও চাইন। ও তো তুরা তাইন ফোন দিছইন নি ভাতিজার গেছে? নাম্বার বিজি থাকে সব সময়। তাইন তো পাইছে নি, আর তারা ইটা অউতা হিকাইছইন বেটা তোরে বেটা। তুই বুঝরে না রে বাপে, তোর যুদি মনে হয় বালা করলেও বালা। আচ্ছা, একবার দেখা যাইমু, ইনশাআল্লাহ। চাচা তো। আমরা কেন এই বিধান, তাহলে কিতা এই জোরে? জাগা জমিন বেচিয়া দিছইন বেটা। বুঝছো নি? একটা ইটা কিতা আর এক কিয়ার দুই কিয়ার বেচছইন, এখন ইটা অখন তো দিরা না রে, তাইনর হকলতাও তো নিছইন কি? কই নিছইন? ভাই সাবর হকলতাও নিছইন কি? তুমি জাগা সম্পত্তি না, না, চাচা বয়সী বেটা, এরার লগে মাতে, এরার হুশ বুদ্ধি বাড়িত রইছে না, হকল নিছইন কি ওরার মুখে? বাড়িত আইও একদিন। এই, চামচা। আইও, ভাই সাব, ভাই সাব, আইও, এরার লগে মাততো না। বাড়িত আইও একদিন। যাওগি, যাওগি, যাওগি রে বাবা। আচ্ছা, আচ্ছা। এমনে চাচা তো ভালা আছইন। ভাই সাব, আইও, আইও। ইটা ইটা মুরব্বি মানুষ, তারা হুশ বুদ্ধি সব সময় বাড়িত থাকে না। ও বাড়ি, হো বাড়ি, হো মাইনষর কিনছে। কুনখান, কুনখান লাগাইছে, ওটা লইয়া তারা সব সময় চিন্তা করে। আর তো নাই না, মুখরা। দেখরায়, চামচাইন্তর কারণে দেশ নষ্ট, হ্যাঁ? লন্ডন থাকি আউক আর মিডল ইস্ট থাকি আউক। উঙ্গা চামচাইন্তে লাগি থাকইন ইগুর করে দি, ইগুর ঘরো বেজাল লাগাইতা, 2 টেকার চা খাইয়ার লাগি, উঙ্গা চামচার চামচাইন, হ্যাঁ? ইতা বুঝের না তো মরলে কিতা যে অইবো। ইতা দেখে চুরিত যাবি না কেনে বে? উঙ্গা চামচার চামচা অকল, হ্যাঁ? ছি, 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 আল্লাহ, আল্লাহ। কিতা রে ভাই, মন খারাপ করে? মন খারাপ নায় বুয়াই, তুমি দেখো, আমি ফুয়া আইছে পুইন্যা, আইজ 5 দিন বুয়াই তুমি থাকলায় আমার বাড়ি। ফুয়ায় যতটা বালা পায়, সব তো কিনে আনলাম। তুমি রানলায় ভাই। কিন্তু ফুয়া আইলো না, খাইলো না। আচ্ছা। কিতা করমু ভাই? আচ্ছা, তোর মন খারাপ করিস না, আমি যাই, গিয়া দেখি গিয়া। না ভাই, না, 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 না। আমি বুঝাইয়া দেখি না ভাই, না, ফুয়া এগুনা হাতরেও যদি যায়গি ভাই, করাত আলী কুনুদিন ছোট অইছে না, আর করাত আলীর বইনরে ছোট করতে দিমু, ইটা ভাবলায় কিলাখান ভাই? তুমি যাইও না ভাই। ফুয়া একদিন না একদিন আইবা, ই আশা আছে ইনশাল্লাহ। ভাই বইনে তো খালি পরর বেটিন্তরেউ দোষ টানতায় পারো। আমার ফুয়া বালা নায়, আমিও বালা নায়। তোমার ভাই ই কথা কইছে না কেউ বালা। তোর এই গেছে বুয়াইর ভাই ফুত বালা। আর আমার বুয়াই এটাও দিনে মাতে, দেখো চাই, ইগুর মাও নাই, বাপও নাই, ইগুরে আমি ফালাই দিতাম নি? তুমি তো তোমার ফুয়ারে আদর করতা পাররায়, মুখো তুলিয়া এক জারা দিতা পাররায়, আমিও দিতাম পাররাম। ইগুরে কে দিব কও চাই? তোমার গেছে বুঝলাম, বুয়াইর গেছে কিতা? বুয়াইর গেছে তো ভাই, আমার ফুয়ার কুনু দামও নাই। তোমরা দুইজনে দরবার করো না, যেবলা কইরে আমি যাইতাম না, তে আমি যাইগি আমার বাড়িখানো, বাড়িখান খালি থুই আইছি। ও ভাই। আমি যাইগি। আচ্ছা, যাইতায় গি নি তুমি? ও, যাইগি আমি। 7 দিনে যখন বুয়াই আইলো না, তার কোন দিন আইবো? 7 মাসে হয়তো নাও আইতো পারে। তে আর যাও বুয়াই, আর যেতা আনছো টিফিনো বুয়াইর বাড়ি ঘর তো না রে ভাই, চিন্তা নেওয়া লাগতো না। আমি যাই। যাও। না। যাও বুয়াই, তুমি না, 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 না। যাও। ও বুয়াই। না রে ভাই, লাগতো না। না গো বুয়াই। খাইছি রে ভাই, খাইছি তো 5 দিন। টিফিনো বই যাও। না, বুয়াই, না রে, সবটা দাও, ফুরুতারে লইয়া খাইবা। যাও, আমরার লাগি তুরা তুরা রাখি আর সবটা দিয়া দাও বুয়াইরে। বুয়াই যখন খাইলো না, ওর বাগনা বাগনি তুই খাও। ও জানাই চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাতিজা নি ওটা? ভালা আছইন আপনে? ইয়া আল্লাহ, কিলা আইলা রে বাবা, চাচার বড় বাবা। ও আইছি চাচা, যাইতাম নি গো কাইলকে। ই কিতা বাবা ওটা? আসুন কাজে যাই। টাইম শর্ট, যাইতাম। কিতা করবা রে চাচা, আমার একটা কথা রাখলা না রে বাবা। আচ্ছা, ভালা অইছে। বিদায় লইতে আইছো, যাইতে আইছি, তুই বও, চাচা, একটা তুই যাই। কিতা আছে? ও চাচা, বও, বও। আচ্ছা, সময় শর্ট রে বও, সবার লগে বিদায় লইতাম। ই কিতা বা? না, চাচা, তুমার লাগি একটা জিনিস আনছি ওটা। দেখো রে বাবা। ইটা তো ওই যে তুমি কইছলায়, ওটা ভাতিজা। ইখান দেখিয়া মনো অয় কিতা, ইখান দলিল। অয়। তুমি তো কইছলায় আমারে, হিদিন কইলায় না নি, যে হক্কল সম্পত্তি তুমার চাচায় তাইনর ফুয়ার নামে দিলাইছইন। অয়, অয়। না রে পুত, সব সম্পত্তি আগে যেলা তুমার এক চউখে দেখছইন, অখনো দেখছইন, ওই তো, সব সম্পত্তি তুমার নামে। কিতা কও বা? ওই তো। ওই তো আমারে নেয়, হিদিন নেয় দিছইন রে বাবা। বুঝছো নি? কিতা করবে? আমি নিজরও চউখর পানি রাখতাম পারছি না। ইটা তো জানি না বা, আমার চাচায় তো লোভ করিয়া আমার বউত ক্ষতি করি লাইলা। চাচায় লোভ করছইন না রে বাবা। বুঝছো নি? লোভ যুদি করতা, তে ইটা দিলা না নে, বুঝছো নি? তুমার চাচায়, বুঝছো নি, নিজর ফুয়ারে না পড়াইয়া তুমারে পড়াইছইন। সে তো আমি ভুল বুঝছি রে বাবা, আমার চাচারে। ওই দেখো রে বাবা, ওই নাও। কিতা, কিতা নাও, তুমার সম্পত্তি তুমি লইয়া সুখী অও রে বাবা। না বা, সম্পত্তি কিতা করতাম তুমি সুখী অও। ই কিতা করলাম, আমার চাচারে ভুল বুঝলাম। আর ওটা চামচাইন্তে লোভ লইছে। চামচাইন্তে ইখান কইছি রে বাবা, কইছি। আর যাইবার সময় আইছে রে বাবা, আমার চাচার গেছে আমি মাফ চাইতাম কিলা রে বাবা। ই অতটুক আমার দায় করলা, জাগা জমিন বেশি আমারে দিলা লন্ডন। পাইছো নি বাবা তুমার হকলতা? তা কিতা কও চাচা? তুমার চাচা, বুঝছো নি? তাইনর ফুয়ারে লেখাপড়া না হিকাইয়া, তুমারে লেখাপড়া হিকাইছইন, তুমারে মানুষ বানাইছইন, বুঝছো নি? তুমারে লন্ডন দিছইন। তাইন চাইলে তাইনর ফুয়ারে তার জানে লন্ডন, হ্যাঁ? পারতা তো। পারতা তো। ওই দেখো, বাড়িখান লাগাইয়া দিলাইছইন, ওই দেখো। বাড়িখান লাগাইয়া দিলাইছইন। তাইন কিচ্ছু রাখছইন না রে বাবা, বুঝছো নি? সবতা তুমার নামে দিলাইছইন। তাইন বনবাস থাকবা। ই আমি কিতা যে স্যার জঙ্গলাত গিয়া ঘর বানাইয়া থাকবা, কিন্তু কইছইন আর কিতা করবা, ও চামচাইন্তে। খুব ভুল বুঝাবুঝি। তুমি বুঝরায় না রে বাবা, আমি হুরু থাকি বেটা লস করছি। যা দুঃখ লাগে, বুঝছো নি? কিতা কই? তা আরো মানুষে কইলো বা জাগা জমিন নিছইন কি? না রে পুত, না, তুমি কে সুখী অও? না বা, আমার এই চাচা, যে চাল্লাখান আমার চাচার লগে মিলাইয়া দেও রে বা। ই আমি যে অবস্থা তানরে করছি, কষ্ট দিছি, ইটা আমি শুধরাইতাম অইবো রে বা। আমার দরকার আমি টিকিট ক্যান্সেল করিলাইমু চাচা। আমার টিকিট ক্যান্সেল করতা লাগতো না রে বাবা, বুঝছো নি? না। তুমার ই যে চাচা, চাচার মন আছে, বুঝছো নি? চিনলায় ও সময়, আও। তুমার চাচার কাছে লই আইমু নে। চাচা দেখবা নে, কত খুশি অইন, বাবা। ও, করাত আলী ভাই। করাত আলী ভাই। লাল মিয়ার রাগ করো নি রো। ও চাচা। ও করাত আলী ভাই, এরে। তুমার চাচা, বুঝছো নি? তা মানুষ ভাই, ওই ভাই, ভালা আছো নি? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। কিতা বেটা, ভালা নি? আরে চাচা, বউত মনো কষ্ট দিছি রে বা আপনারে। ইমলা ভুল বুঝাবুঝি জানছি না রে বা। বউত জনে বউত কথা কইয়া রে বা চাচা, আমরার লগে তো মন বেজার লাগাইছে রে বা। ও আল্লাহ, চাচা মাফ করিয়া দেও রে বা আমারে। দিলাম। আমি ফ্লাইটো তোমার ফুয়া নাই। দিলাইমু এসে। ধরো, আমারে মাফ করিয়া ধরো বেকাই, আমি এই মতো জানি। আমার ইতা ধন সম্পদর দরকার নাই, এই কাগজটা আমারে দিলা রে বা চাচা। ইতা সম্পূর্ণ আপনার মালিক, আপনেও আমারে বিদেশ পাঠাইছলা। শামছাইন, তোর কথায় বেটা তুই চাচা ভুলিলিলে, আর তোর চাচিরে দি কত অপমান আমারে করাইছস। আর লজ্জাটা করিও না চাচা, মনো বউত কষ্ট। অত বছর বাদে আমার চাচারে আমি চিনলাম। চামচা চামচা রইবো, আর আমার ভাতিজা আমার গেছে। ওরে চাচা, আর শর্মিন্দাটা দিও না রে বা, বুকটা ফাটিয়া যার রে বা চাচা।